เห็ด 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 ปาด ปาด พี่น้อง โอ้ ดอกอย่างใหญ่เลยพี่น้อง ค่ะ สวัสดีตอนบ่ายๆ พี่น้อง อันนี้ก็มาพ้อกับอีสานบ้านดงกับยาย บ้านดง อำเภอบ้านดง จังหวัดอุดรธานีพี่น้อง วันนี้ยายพาพี่พาน้องมาเก็บเห็ดยูคาพี่น้อง ตาเรามาเลาะเบิ่งนาก็เลยเห็นเห็ดยูคา ก็เลยบอกยายว่าเห็ดออกอยู่คันคูนา ไปเก็บแหน่ว่าซั่น ยายก็มาเบิ่ง มีอีหลีพี่น้อง มีหลายเติบ จนว่าบานแล้ว ฝนเล็งๆ ก็บ่คิดว่าเห็ดสิออกพี่น้อง เดือนนี้ก็เดือนกันยายนปี 66 กลางๆ เดือนใกล้สิท้ายๆ เดือนแล้วล่ะพี่น้อง ไปลุ้นไปตามนำยายว่าสิได้เห็ดหลายบ่มื้อนี้ ย่างลงมาหาทางใต้พี้ก่อนพี่น้อง อุ้ย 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 พุ้นน่ะเห็ด พี่น้อง เห็ด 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 เห็ดอย่างหลายเลย ปุ่นป่าหญ้าคา พี่น้อง ดอกแรกแหกหมานพี่น้อง โอ้ย คิดว่าสิได้เก็บเห็ดยูคาเดือนกันยาพี่น้อง เนี่ย ดอกพอแกงอยู่ แกงได้อยู่ บ่ทันได้เฒ่าพี่น้อง โอ้ย ฝนห่ำเบิดมื้อ เบิดคืน โอ้ย พี่น้อง ฝนตกห่ำ โอ้ย เอาบ่ได้เลย เฒ่าเบิด เฒ่าเบิดละ โอ้ย พี่น้อง โอ้ย ฝนห่ำคักหลาย เลยเบิดเลย บริเวณเห็ดเกิดพี่น้อง มีนำคูนา อันนี้ก็เป็นเขา เขาขึ้นไปเทิงพุ้น ทางใต้นี่ก็เป็นน้ำท่วม น้ำท่วมพี่น้อง เลี้ยวไปขาวๆ น่ะแม่นน้ำท่วม โอ้โห หม่องนี้แฮงหลายคัก ปาด พุ้นน่ะ ปาด หม่องนี้แม่ คันนาคันแรกพี่น้อง เดี๋ยวไปเบิ่งคันที่สองว่าสิออกบ่ สาเหตุที่ตัดขาออกหลายๆ พี่น้อง ขาดำขาแหล่ มีแต่ขี้ดิน ฝนตก ฝนตกใส่ เสียดายเห็นแต่ดอกน้อยๆ พี่น้อง คือสิงามคัก ฝนห่ำจนว่าเปื่อย อุ้ย แต่บ่ได้ปานนี้ ปาด พี่น้อง เห็ดนี่ แบบนี้ย่างอ้วนเลย อย่างงามเลยดอกนี่ โอ้ย ขาเห็ดพี่น้อง ขาเนี่ย ขาพี่น้อง นี่ตามาทางใกล้ๆ กัน โอ้ย มันก็มาสวยๆ พี่น้องเอ้ย มันยังมาเศร้าก็สิไข่กว่านี้อยู่ สิดอกบ่เท่าปานใด นี่ อุ้ย สองดอกนี่แม่ งุ่มๆ อยู่ นั่นๆๆ อู้ ดอกนี้พี่น้อง เลยสั่นพี่น้อง ได้ดอกเดียว โอ้ย เอาบ่ได้แล้วพี่น้องเอ้ย เอื้อยฝน โอ้ย จังสวยงามพี่น้อง อุ้ย ดอกน้อยๆ ก็ยังอยู่ ออกเด้อพี่น้องพุ้นน่ะ จังงามเลย ว่าคันแดดออกอะ คาดว่าคือสิออกหลายอยู่คันแดด นี่แทบสิบ่มีแดดเลยแต่ละมื้อพี่น้อง มีมื้อนี่ล่ะทรงมีแดด เห็ดจนว่าเฒ่าแล้ว โอ้ย เปื่อยพี่น้อง เปื่อยฝน ฝนตก ฝนตกห่ำอย่างหนักเลยพี่น้อง สองดอกงามๆ สวยๆ มาคู่นี่มาเห็น เป็นสองดอกพี่น้อง สองดอก บริเวณคู่นี่พี่น้อง คู่นี่เห็นได้มาสองดอกแล้ว เดี๋ยวสิพาย่างหาซะก่อน เพราะว่าคู่นี่ก็สูงกว่าหมู่อยู่ คาดว่าคือสิออกอยู่ดอก เพราะว่าเห็นสองดอกแล้ว ได้สองดอกแล้ว อู้ เห็ดพี่น้อง ปาด เห็ด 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 ปาด บ่แม่นเฒ่าเบิดแล้วบ่น้อ อุ้ย บ่ได้ บ่ได้ บ่เฒ่าปานใด เบิ่งก่อนพี่น้อง จักสิได้บ่ได้ อุ้ย น้ำแซ่ แต่ว่าเอาไปลวกก็ยังกินได้คือเก่า เฒ่าแล้วพี่น้อง ปาด คู่นี่แหม บ่ได้มาเบิ่ง เขือบเถาะพี่น้องยังใส่ได้อยู่ โอ้ย มีดก็ได้ เอาทั้งสันปาด โอ้ ได้สมดอกวัง ไปตื่มกันหม่องละดอกสองดอกพี่น้อง ถ้ามีเพิ่นกะบาน เพิ่นบานพี่น้อง หาง่ายๆ โอ้ ดอกนี้ ดอกนี้บ่ได้ ก็ยังใส่ได้อยู่ เป็นสองดอกได้ดอกเดียว โอ้ ดอกอย่างใหญ่เลยพี่น้อง อวบๆ ขาวๆ เอาละเด้อจ้ะพี่น้อง อีสานบ้านดุงกับยาย บ้านดุง อำเภอบ้านดุง จังหวัดอุดรธานี พี่น้องค่ะ พี่น้องมาเก็บเห็ดยูคาหรือว่าเห็ดเผิ้งขม บ่ได้พอเต็มตาซ้ำ กายเครื่องตาอยู่หรอก มีแค่สองคู่พี่น้อง น้ำกะท่วม แล้วกะบ่ออก คู่บ่ท่วมลางคู่กะบ่ออก กะบ่แม่นฤดูเห็ดยูคาเกิด ก็ส่ำใดพี่น้อง มันกะออกลงฤดู ออกฤดูฝน บ่คาดคิดว่าสิได้เก็บเห็ดยูคาเดือนกันยาพี่น้อง เดือนกันยาก็กลางๆ เดือนนั่นแหละ บ่เคยได้เก็บจักเทื่อ มื้อนี้ยายก็ขอจบคลิปเท่านี้เด้อ จบคลิปอยู่นำป่าไผ่พี่น้อง นี่คือป่าไผ่ ป่าไผ่กิมซุงของยาย คือฝากกดไลค์กดแชร์กดติดตามให้ยายนำแน่ เป็นกำลังใจให้ยายเฮ็ดคลิปใหม่ๆ ให้เบิ่งพี่น้อง มาถ่ายคลิปให้เบิ่ง ต่อไปนี้ยายก็สิถ่ายเก็บหน่อไม้ให้เบิ่งพี่น้อง เก็บหน่อไม้ฤดูแล้งให้เบิ่ง ป่าหน่อไม้ยายมีตั้งหลายกอ 50 60 กอพุ้นล่ะ ปลูกไว้ไร่หนึ่งพี่น้อง เป็นกระตังกัน ขอบคุณทุกไลค์ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามจ้ะพี่น้อง